গফে মাতাল, কারণ অনেকেই আশা করছেন যে এবার ঈদে মার্কেট করে ঈদকে আরও রঙিন করবেন। আমরা এই মুহূর্তে টুকুর বাজারে অবস্থান করছি। টুকুর বাজারের একটি দৃশ্য আমরা উপস্থাপন করব। টুকুর বাজারে আমরা এর আগেও লাইভ দিয়েছি, আজও ছোট্ট লাইভের মাধ্যমে আমরা জানানোর চেষ্টা করব যে টুকুর বাজারের ঈদের শপিং মলগুলো কেমন চলতেছে। আমরা একদম শর্ট করে একটি ভিডিও উপস্থাপন করার চেষ্টা করছি। অবশ্যই আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন। আমরা সিলেট বিভাগ ঘুরে ঘুরেই কিন্তু আপনাদেরকে দেখানোর চেষ্টা করি যে সিলেটের কোন জায়গার কোন অবস্থা রয়েছে, ঈদে কীভাবে শপিং চলতেছে। তো এই মুহূর্তে সিলেটের টুকের বাজারে আমরা আছি। মেহেন্দিও অনেক চলতেছে, মেহেদি কিন্তু প্রচুর চলতেছে, কারণ মেহেদির দোকানগুলো কিন্তু আলাদা। সুমন আহমেদ ভাই, অসংখ্য ধন্যবাদ। হ্যালো ব্রাদার, সালাম, thank you. ওয়ালাইকুম সালাম। আর কিতা অবস্থা ভাই সাহেব, আপনারা কিনি লিছেন নি? আর মন খারাপ কেনে? জানি। আচ্ছা, আচ্ছা। যাই হোক, আছইন তো ভালা, না নি? হয়। কিতা বা? অত জ্যাম কিতা? অত জ্যাম কিতা? টুকের বাজার মানুষর জ্যাম লাগে। ওলা অবস্থা চলের নি? আচ্ছা, আচ্ছা। খালি বেটিন? হয়। যাই হোক, প্রচুর কাস্টমার। আসলে প্রত্যেকটি দোকানেই কিন্তু ভিড় রয়েছে। আমরা আপনাদেরকে একদম শর্ট করে একটু দেখানোর চেষ্টা করব। এবং অস্থায়ী কিছু দোকান আছে যেগুলোতে আসলে গরিবের মার্কেট বলা যায়। এই পাশে অস্থায়ী কিছু দোকান আছে, সেগুলো দেখবেন। Thank for live video, thank you Suman ভাই, অসংখ্য ধন্যবাদ। আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকে একটু। বাবা, মেহেন্দি কিলা চলের? ভালা চলের নি? দাম বেশি লইরা না কম লইরা? মোটামুটি। আচ্ছা, আচ্ছা, চলো। এটা বা উঠবো নি কানি বাদি? লও ঠেলা। হয়েছে? হ্যাঁ, হয়েছে। ঠিক আছে, ধাক্কা দাও। ওকে। যাই হোক, শাহজালাল বস্ত্র বিতান, টুকের বাজার, প্রচুর জ্যাম রয়েছে, আপনারা দেখেন। এদিকে প্রচুর দোকান আছে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি। নীলামণি, আসসালামু আলাইকুম ভাই, thank you. মিমি, সরাসরি তেমন না। হ্যাঁ, সরাসরি আমরা তেমন না বলতে এটা বুঝি নাই, কিন্তু লাইভ চলতেছে, আমরা লাইভে দেখাচ্ছি আপনাদেরকে। তা এদিকে আরো ছোট দোকান আছে। কিতা বা? কিতা বা, চলের নি বা? চলের তো না নি? দোকান ছোট হইলে লম্বা আছে না নি? বহুত লম্বা আছে। হয়, ঠিক আছে। তো এখানে আছে প্রত্যেকটি দোকানেই কিন্তু কাস্টমার আছে। সিলেটের ম্যাগাজিন, সিলেটের magazine YouTube channel. তো প্রচুর কাস্টমার আছেন টুকের বাজারে, জমেছে এবার ঈদের বাজার। আর একদিন বাকি আছে, আজ এবং আগামীকাল। তাও এরপরে আর কোনো সুযোগ নেই ঈদের বাজার করার। সুযোগটা কিন্তু আজকে আছে এবং আগামীকাল আছে। বাবা, স্মার্ট মেহেন্দি আছে নি? আর ভাঙ্গাচুরা? ভাঙ্গাচুরাটা আইছে না? বামাসটা আইছে নি? বামাস? বামাসও আইছে না নি? ইটা নয়া বার হইছে। হয়, হয়। তারা এনে না পাইলে অন্য দোকানে পাইবায়। হ্যাঁ? আছে নি বামাস? ভাঙ্গাচুরা? ঝামেলাটাও নাই নি? ফাঙ্গাস বার হইছে নি? আচ্ছা। ঝামেলা নাই, বামাস নাই, ভাঙ্গাচুরা নাই, ইটা কিতা করতায়? নয়া নয়া মডেলর মেহেন্দি আনতায়, তোমরা আনছো স্মার্ট বিস্মার্ট, ওটা কিতা কিতা? হ্যাঁ? হ্যাঁ। হ্যাঁ? ওগু চলের নি? এগুর নাম কিতা? এগু আলফা লাই, তুমি কিতা করো? পাতলামি শুরু করছো না কিতা? তে পাতলামি করো নি? তাইলে এমনে করার যেমনে করো, পাতলামি শুরু করলা এখানে। পাতলামি গিলি তোমার দোকান, এটা পাতলামি করার সিস্টেম আছে, হ্যাঁ? হ্যাঁ। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে সিলেটের টুকের বাজার, যেটা আসলে সিটি কর্পোরেশনের 39 নম্বর ওয়ার্ডে রয়েছে। এই টুকের বাজার অস্থায়ী যে দোকান, অস্থায়ী দোকানেও কিন্তু প্রচুর ভিড় রয়েছে, জুয়েলারির দোকান আছে প্রচুর। আমরা আজকে আপনাদের কমেন্টের মাধ্যমে কিন্তু টুকের বাজার দেখাতে এসেছি। আপনারা অনেকেই ফোন করেও বলেছেন যে টুকের বাজারের অবস্থানটা তুলে ধরার জন্য। তবে অন্যান্য বছরের চাইতে এবছর টুকের বাজার কাস্টমারের সংখ্যা অনেক কম, নাকি তারা মুরব্বী? না, অন্য বছর থেকে কম না নি? আমার কাছে লাগে তো। ও বাবা, আও তো, কইয়া যাও তোরা। কিনি দিছইন নি? এইমাত্র আসলেন কেন? কাপড় তো আগে আসলে ভালো কাপড় পাবেন, আর পরে আসলে খারাপটা পাবেন। এই যে এবারে ব্র্যান্ডের কাপড় পাঙ্গাস, বামাস, বুঝছেন, পালসার, জিক্সার, এগুলা শেষ অইয়া যাচ্ছে তো। আছে, আছে। ও ভাই সাহেব, বাজার করলিছইন নি ঈদর? কলা ঈদর বাজারর লাগি নি, কলা তো ফতা খাইবার লাগি। হয়, হয়। ইসলামিয়া বা শাহজালাল গো ইনো। হ্যাঁ। তো যাই হোক, ইসলামিয়া বস্ত্র বিতান আসলে চলতেছে, কাস্টমার, প্রচুর কাস্টমার। এই যে দেখেন, আজকে অনেক কাস্টমার রয়েছেন, সারিবদ্ধভাবে দাঁড়িয়ে মাল সামানা দেখছেন। আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের দিন এবং কালকের দিন, এই দুদিনের মধ্যেই কিন্তু শেষ হয়ে যাবে এই ঈদের জমজমাট বাজার। চলে নিবে। আচ্ছা, আচ্ছা, হামজা ফ্যাশন। তো সব মিলিয়ে কিন্তু টুকের বাজারের যে ব্যবসা, সেটা জমে গেছে। কিতা অবস্থা? দেখইন নি? আজকে নিজেরাও দেখাইলাম। শেয়ারও, thank you. আজকে টুকের বাজার করিও, হ্যাঁ? হ্যাঁ। চলের নি বা তোমরার? চলের না নি, জমি গেছে নি? কাইল থাকি কম না বেশি? কাইল থাকি কম না বেশি? কম আছে। যাই হোক, আগামীকালকের দিনটা এবং রাতটা আছে আপনাদের কেনাকাটার জন্য। আপনারা যারা এখনো কেনাকাটা করেন নাই, টুকের বাজারে আসতে পারেন। টুকের বাজার থেকে ক্রয় করে নিয়ে যেতে পারেন আপনার পছন্দের জিনিস। হ্যাঁ। তো চলতেছে আপনাদের খোলা মার্কেট সহ সব ধরনের ভিডিওগুলো আমরা দেখাই। বেশি চলের নি? হ্যাঁ। ভালা অইছে না নি? চলের তো না নি? কিতা বে, নয়া জুতা উতা আছে নি? চলের নি নয়াগুন? বামাস চলের নি, বামাস? ফাঙ্গাস? আর পালসার, জিক্সার? সিলভারও চলের নি? সারারা, গাড়ারা, গাজা বাবা? সবটা চলের নি? যাই হোক, এবার নতুন নতুন নাম আইছে রবো। বুঝছো নি? জাকারি জুকারি আইছে না, বেজালি আইছে। হ্যাঁ। হ্যাঁ? সেলিম শুজ সবটা আছে নি? আর সেলিম শুজ, টুকের বাজার অনেক বড় বড় শুর দোকান আছে, আপনারা আসতে পারেন, নিতে পারেন, কিনতে পারেন। আর মাত্র একদিন বাকি, আজকের আধা রাইত আর কালকের রাইত আর একদিন না কিতা? টাইম তো বেশি না। হয়, হয়। আগে আসলে আগে পাবেন, আর পরে আসলে পচা পাবেন না কিতা? আগে আসলে কিতা? আর পরে আইলে পচা, পচা। তা আগে আসলে আগে পাবেন, আর পরে গেলে পচা পাইবেন। এবলা কিতা করতায় বুঝিলাও। ও দেখো। ইয়া। এরা দামে আনছইন তে তোমার ইতা কিলা কমে? ইটা তো সব গোডাউনের মাল। লাস্টে কমে পাইবা, এই লাস্টে আইও। হ্যাঁ? সব গোডাউনের মাল। যাই হোক, টুকের বাজার বৃহত্তর একটি বাজার, অনেক বড় একটি বাজার। বৃহত্তম এই বাজারে আসলে অনেক কাস্টমার রয়েছেন। প্রতিটি দোকানেই কিন্তু কাস্টমারের ভিড় চলতেছে। আপনারা দেখেন যে, কিতা বা মুরব্বী বেটা, চলের নি? আচ্ছা, আচ্ছা। যাই হোক, প্রতিটি জুতার দোকানেও কাস্টমার রয়েছেন। জামাল শুজ। ও মাজন সাহেব আছইন নি? আছইন নি? আচ্ছা, আচ্ছা। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি জামাল শুজ। জামাল শুজেও অনেক অনেক জুতা রয়েছে। আর মাত্র ঈদর 1 ঘন্টা আছে নি? কিতা ভাবে ভুল ইনফরমেশন দিলাম নই গই? হ্যাঁ? যাই হোক, টুকের বাজার প্রচুর ভিড় রয়েছে কাস্টমারের। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এবং খোলা মার্কেটগুলো, জুয়েলারি দোকানগুলো চলতেছে, সব মিলিয়ে আসলে চলতেছে, এটাই বাস্তবতা। হ্যাঁ, চলের না নি? আপনে করলিছইন নি বাজার? ও করিলে, আর করছইন না নি? তে তো কাম করছইন রে বা, আগে আসলে বালা পাইবা, আর পরে গেলে পচা পাইবা। আগে করছইন বালা পাইছইন, পরে গিয়া পচা নিবা রে এরা। আর মাত্র থুড়া বাকি না কিতা রে বু? এগুলো সিলেটের ম্যাগাজিন। আপনারা দেখেন যে চলতেছে টুকের বাজারের ফাটাফাটি ব্যবসা। আমরা আপনাদের কাছে উপস্থাপন করছি সরাসরি। এই ভিডিওটি আমরা উপস্থাপন করে দেই আপনাদের কাছে সিলেটের ম্যাগাজিন টিভি থেকে। আপনারা দেখেন কি পরিমাণ কাস্টমার রয়েছেন টুকের বাজারে, যেটা আপনারা দেখলে হয়তো অনেকেই অবিশ্বাস করতে পারেন, কিন্তু সরাসরি দেওয়ার কারণে সেটা অবিশ্বাস করার কোনো সুযোগ নেই, কারণ প্রচুর কাস্টমার রয়েছেন। আগে না আইলে পরে পচা পাইবা না কিতা? হ্যাঁ, আগে আইলে ভালা পাইবা। এখন যা চলে সব পচাও চলে। হ্যাঁ? এখন যা বাবা, কিতা কইলা, কিতা? কিতা কইলে রে, কইতে? কইলাও। পচার মাল নাই। ইটা পচতো না নি? না, আমরা ভিতরে দোকান আছে। সেটা ঈদর বাদর দিন আইলেও মিলবো। পাইবা ইনশাআল্লাহ, 12 মাস পাইবা। আর আজকে আমার দরকার নাই, না, ঈদর বাদর দিন তারা দোকানো যাইবা। সবসময় আইবা, আজকে আমার দরকার নাই। অনু কো পচতো না, নু কয়। মাল পচতো না। ও বুঝছে না, হ্যাঁ? কোন ডেম মাল না, ডেম মাল না। 15 টাকার মাল 20-30 টাকা কিনা লাগে। 15 টাকার মাল, ঈদর বাজার নু, ঈদর বাজার তো একটু গরম থাকবো। আইও, আইজ না, না, এখন খাইরাম না, পরে খাইমু নে। না রে বা। যাই হোক, চলে নি বা। বিসমিল্লাহ ক্লক স্টোর আমরা আপনাদের কাছে উপস্থাপন করছি এবং দেখেন অনেক মহিলারা রয়েছেন মার্কেটে। টুকের বাজারের এই বাজারে কিন্তু অনেক মহিলারা রয়েছেন। ভালা আছো? হ্যাঁ, চলের নি? হ্যাঁ, বাজার করছো নি? বাজার কিন্তু করছো নি? টেকা নাই নি? কেনে, থুড়া করিলাও পরে। আচ্ছা, আচ্ছা, ঠিক আছে, ওকে। তো যাই হোক, কাস্টমার এখনো আসতেছেন। হয়, হয়। কিতা অবস্থা, ভালা আছইন নি? সুরমা ফ্যাশন অনেক পুরনো একটি প্রতিষ্ঠান, সুরমা ফ্যাশন। কিতা অবস্থা আপনার ভাই সাহেব? সুরমা ফ্যাশন বহুত পুরানা, এটা তো। কিলা চলের? গতবার তাই ভালা নি? আছে না নি? আচ্ছা, আচ্ছা। চলুক, সুরমা ফ্যাশনে আসেন, নিয়ে যান আপনার পছন্দের জিনিসগুলো। টুকের বাজার। তো আমরা আছি টুকের বাজারে। টুকের বাজার থেকে আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি সরাসরি। আপনারা দেশ বিদেশে যারা আছেন আমাদের সাথে থাকবেন। ই কথা কিতা হইছে? তোমার চলের না নি? তুমি তো হকল ফাঙ্গাস আনি দিছো। ওবা, নাইকল কত করি চলের? 120 টাকা। দেখছো, এইবার দাম আরো বাড়ছে নাইকলের। চলছে। অনেক দোকানে আছে, অনেক বড় ভিড় চলতেছে। আপনারা দেখেন, লেডিস কালেকশন, এখানে প্রচুর ভিড় আছে। আমরা সেটাও আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। আশা করছি আপনাদের ভালো লাগবে। ঐতিহ্যবাহী টুকের বাজার। কিতা অবস্থা লেডিস কালেকশনর? জমছে নি ব্যবসা? জমছে তো? আচ্ছা, আর কয়দিন? দেখো, তে আগে আইলে ভালা পাইবা, আর পরে আইলে পচা পাইবা। যাইবার আইতা না কিতা? ফাঙ্গাস, বামাস ইতা চলের নি? ফাঙ্গাস, বামাস, পুষ্পা, সারারা, গাজা বাবা। আচ্ছা, আর বসো না, চললে অইলো। যাই হোক, বহুত জাতর নাম আছে এবার মার্কেটো। তো চলের, চলতেছে। এটা হচ্ছে লেডিস কালেকশন, খুবই সুন্দর খোলামেলা একটা দোকান। আর এদিকে হচ্ছে, ভালা আছো নি তুমি? মার্কেট করলিছো নি? আচ্ছা, এই চলতেছে, এই যে গরিবের মার্কেট। এই গরম মশলা, এই তো কত করি লাগছে কেজি? হ্যাঁ? আচ্ছা, বাদর খান কও। আরোটা কও, কও। কিতা খাইলে? দাদা খাইলে? হ্যাঁ। ইনো দাদা আছে নি কুনটা? এই চলো দিবে। ও গেঞ্জি বেচলে নি তুই আস্তা দিন একটা? ও কত বেচছস? একটা নি? একটা 80। এ বালা ঠকা ঠকছে বা। হ্যাঁ? তার দোকানো আইলেও সমস্যা। হ্যাঁ। আচ্ছা, যাই হোক। দালচিনি, এলাচি, গুলমরিচ খাইলিতায়, সুগে লইলিতায়, আর কিতা করতায়, মাথা ঘুরাইতো খালি খাইয়া খাইয়া। ওবা, চলের নি বা মাজন অকল? চলের নি? যাই হোক, আল মদিনা। কিতা বা, তুমরার চলের নি? এবো মাররায় নি শরবত? পাইছো মাগনা শরবত আর খেছরায় রে বা, খেছো। অসুবিধা, হ্যাঁ? দুইটা বা তিনটাও চলে কোনো কোনো সময়, বুঝছো নি? কিতা অবস্থা? দাম তো বেশি সারা দেশেও, খালি ইখানো নায়। সারা দেশেও দাম বেশি। থুড়া ডাবল অইছে, বেশি অইছে না। কিতা বা, চলের নি? তুমরা তো ফল ব্যবসা মাররা খেছিয়া, উবাইয়া মাররা, বালা আছো নি রে? কিতা অবস্থা হুনিয়া যাও তে? হায় রে হায়, দৌড়ো কনে? ইদর মার্কেটিং করিলিছইন নি? অই গেছে নি? শেষ তো? আচ্ছা। ও তো ভাই, চলের টুকের বাজার, মাজন অকল খুব ব্যস্ত, হ্যাঁ? খালি আপেল আর মালটা অখন কম চলের। কারণ কাইল বাদ দি হদি মাসে ঈদ করতা। না কিতা? তরমুজর দাম বেশি, আর তুলিয়া লাভ কিতা? আইজ তরমুজর দাম বেশি না নি? দাম বেশি নি? দাম বাড়ি গেছে। চূড়ান্ত দাম নি? হয়, ঠিক আছে, ঠিক আছে। বাবা, মার্কেট করলিছো নি? না, কিতা, তোমরা তো ঘরর কান্দাত মার্কেট রে বা, করিলিবা আনা বাড়াই আইয়া। শেষ নি মার্কেট? শেষ নি বাবা, ইসা কুনতা কওতে, বালা বুরা। আচ্ছা, অখানতা কইলে তো শেষ অইযায়। আছইন তো বালা। আমি কইতাম ভিডিওটা করো, বালা সুন্দর লাগে একটু কইয়া। অয়, বহুত সুন্দর লাগে। অখন তো বা টাউন অইগেছে বা। অখন 39 নম্বর ওয়ার্ড না নি? 8000 নাই বাদ, রাইট। 8000 না, মানুষ ইবার কম লাগে তারপরেও। কম, কম। ঈদ করিলি ভাই, আরো একদিন পাইছো, আরো 50,000 লাভ করবা একদিনে। যত মার্কেট ব্যবসায়ী তারা চাইছইন যে একটা দিন বাড়তো। আজকে কিতা, কালকে থাকি কম নি কাস্টমার? গত কালকে থাকি? ও তো আর আখেরি মাইর অইবো কালকে। মাল লইতা পাররা না নি? লইতা পাররা না নি মাল? কিনছইন নি? শেষ পর্যায়ে নি বাজার? ফাঙ্গাস লইলাউক্কা 8.5, ফাঙ্গাস বা বামাস, বালা বালা ডিজাইন বার অইছে। ফাঙ্গাস বামাস বার অইছে না নি? আর ফাঙ্গাস, বামাস, পালচার, জিক্সার ওটা। ইবার ওটা লইবা। হয়। তো যাই হোক, আমরা আছি আপনাদের সাথে, আমরা অবশ্যই আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের টুকের বাজার থেকে। টুকের বাজারের একটি লাইভ আমরা আপনাদের কাছে উপস্থাপন করছি। কিতা অবস্থা, শেষ নি? হ্যাঁ। প্রচুর কাস্টমার আছেন দোকানে, দোকানে কাস্টমারের ভিড় রয়েছে। ও মাজন সাব, বালা আছইন নি? ও তো কিলা অবস্থা চলের? উঠছে নি? তে তো আজকে আর কালকে না কিতা? কালকের দিনটাই রাইত পর্যন্ত বাইশ অইবো। সকাল 7টা পর্যন্ত। জমাতর আগ পর্যন্ত চলবো। ধন্যবাদ। যাই হোক, জুতার দোকানগুলোতেও বাজার মোটামুটি জমেছে শেষ পর্যন্ত। আমরা জমানোর চেষ্টা করেছি, দেখানোর চেষ্টা করছি। আপনারা দেখছেন যে নাদিয়া শু স্টোর আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করব আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের ভিডিও, সিলেটের টুকের বাজার কেমন চলছে সেই বিষয়গুলো নিয়েই কিন্তু আমরা লাইভ আপনাদেরকে দেখাচ্ছি। তা আশা করছি আপনারা দেশ বিদেশে যারা আছেন আমাদের সাথে থাকবেন। ঐতিহ্যবাহী টুকের বাজার, আপনার পরিচিত বাজার, এই বাজারটি আপনি উপভোগ করবেন আমাদের সরাসরি লাইভের মাধ্যমে। শুধু মার্কেট, স্থায়ী দোকান তো আছেই, স্থায়ী দোকানের পাশাপাশি কিন্তু অস্থায়ী অনেক দোকানও বসেছে। অস্থায়ী দোকানগুলোতেও কিন্তু ভিড় রয়েছে এবং সব মিলিয়েই কিন্তু টুকের বাজার জমে গেছে এবার ঈদের বাজার। আপনারা দেশ বিদেশে যারা আছেন, হ্যাঁ, অবশ্যই আমাদের সাথে আছেন, আপনারা দেখবেন, দেখছেন। কিতা বা, মেহেন্দি চলের না নি? হ্যাঁ, আছে নি স্মার্ট? কত করি বেচরা স্মার্ট? স্মার্ট নি? আচ্ছা, আচ্ছা, কেমন চলের তে? আলহামদুলিল্লাহ, ভালা চলের। ইবার নতুন সিফাত আমাই গেলে লাগে যেমন। জি, ইবার তো আমি তো বলে না, জল লইয়া বসি লাগে আপনার। কিতা জিনিস লইয়া? জি, জিনিস লইয়া বসি, কারণ বছরর। তো কওতে দেখি আল্লাহ, বাইচ্চা আল্লাহ, স্মার্ট 40 টাকা। ইয়া আল্লাহ, ইটা কইতাম, ইটা তো আর নয়া বার অইছে ফাঙ্গাস বামাস, ইটা আনছো নি? জি না, এগুলা আনলে তো হইতো না এখানে। মানে ফাঙ্গাস বামাস পালচার ডিসকভার। আনলে হইতো না, সাহেব। এগুলা তো ঐতিহ্যবাহী বাজার, টুকের বাজার, বুঝছো নি? না, ওটা চলে তো ভালা কর। জিনিস যদি আনি আমরা। 2 নম্বর না, ইটা বর্তমানে রানিং চলে। রানিং না, ফুটপাতে চলে আপনার। ইখানে তো ফুটপাত। এখানে চলতো না, এখানে হলো মার্কেট। মার্কেট। বাজার হচ্ছে। আচ্ছা, আবাসিক এলাকা এখানে, বুঝলেন? আবাসিক এলাকা নি। সিটি কর্পোরেশন হয়েছিল এখানে। যাই হোক, মেহেন্দিও চলতেছে প্রচুর, কাস্টমারের ভিড় আছে অনেক বেশি। কাস্টমার কিতা কালকে থাকি কম না বেশি? গতকাল, গেছে কালকে থাকি বেশি আছে নি? তার সামনে কাইল বাদে আর একদিন মিলবো নি মার্কেটে? ঈদর দিন রাইত, আর দিন রাইত, ঈদর দিন যদি কই না। না, ঈদর পরে আর মিলতো না নি মার্কেটে। সে তো যারা বাকি রইছে রাইত তো আজকালকুর ভিতরে না কিতা? বাদে আর চান্স নাই। হ্যাঁ। আপনারা আইবা বাদে। যারা আছইন, কিনার বাকি, আপনারা আজকালকুর ভিতরে আইওগা। বেশি লেট করি আইলে ফসা পাইবা। আগে আইলে বালা পাইবা, পরে আইলে ফসা পাইবা। ও ভাই সাব, আগে আইলে বালা পাইবা, পরে আইলে ফসা পাইবা। আপনে বালা আছইন নি? কিনিলিছইন নি? তারে লগে কিতা লাগি আনছো তে? বইবার লাগি আনছো নি? আচ্ছা, আর বসো না। করিলিছইন নি বাজার উজার? আচ্ছা, আচ্ছা, আচ্ছা। কিতা বা? লইলছো নি? আচ্ছা, আর বসো না। তে যাও, ইবার ঈদ করিও সুন্দর করি, হকলরে লইয়া। হ্যাঁ। হয়, কার্ডও আছে। কার্ডও আছে। ওটা আপনার রিমোট করলে আপনার নম্বর আইবে। হয়, হয়, পরে যখন লিঙ্ক দিব না আমি। চলের তো? জমি গেছে না নি? চলো। হয়, সরাসরি ঈদের ঝামেলা, লাইভ সম্প্রচার। কিতা রে ও? বালা আছইন, ওগু ঘুরাও। ওগু লামাও। ও, কিতা খবর উপর? ও ভাইসাব, রাখো, ভাইসাবরে মাতাইলাই, তুমি মারি দাও তিনটান। ও ভাইসাব, কিতা অবস্থা আপনার? আসসালামু আলাইকুম, ভালা আছইন আপনি? জি, আপনারে বাক্কা দিন পরে দেখলাম। আপনি ও যে নাটক উটক করতা, ও আপনি জানি? ও রে বা, দেখছি রে বা, আপনার নাটক সিডিত। তো, ও, ভাবির লাগি করলিছইন নি? তো লউক্কা স্মার্ট মেহেন্দি লইবার, ফাঙ্গাস এটা লইবার, বামাস এটা। তিন জাতে তিনটা। ও দুগা ফাঙ্গাস। বাবা, ফাঙ্গাস আছে না নি? ফাঙ্গাস নাম বা মেহেন্দির নাম। মেহেন্দির নাম অইলে ফাঙ্গাস, বামাস, ওটা পাইবা আপনারা। আছে, আছে। এ দিলাও, ও ফাঙ্গাসটা দিলাও না। আচ্ছা, কত বেচইন? ফাঙ্গাসর দাম মনে বেশি। ফাঙ্গাস। আমি তো আসলে ওর নাম শুনলাম পয়লা। আমি তো জানি ফাঙ্গাস এটা মাছ। না, না, মেহেন্দির নাম দিছে ফাঙ্গাস। আপনে জানেন না, সারারা, জারারা, ড্রেসর নাম দিছে বাদাম, কাঁচা বাদাম। তে অখন যার মুখে দিছে তাই ওটাও নাম। হয়। হয়, হয়। যাই হোক, টুকের বাজার জমে গেছে, ঈদের বাজার। আপনারা দেখেন, কেনাকাটা চলতেছে এবং প্রচুর কাস্টমার। তো ভাইসাব, করউক্কা। ওই ফাঙ্গাস এটা নিন কি জানো? হয়। যাই হোক, মেহেন্দি আছে, চলে তো। এবং সব মিলিয়ে বাজার জমজমাট। আমরা আপনাদের কাছে এটা তুলে দিলাম, টুকের বাজার। টুকের বাজারের এই দৃশ্য, এখানে টুপি আছে, টুপির বাজারও জমে গেছে। আমরা আপনাদের কাছে উপস্থাপন করলাম মেহেন্দির বাজার। ও, কিতা খবর? মেহেন্দি চলের নি? আছে নি ফাঙ্গাস, বামাস, ওটা মেহেন্দি? সবটা আছে নি? ও পাইছে, ও তে তো বাজার পাইবা রে বা। ইটা চলের বালা ইবার, না নি? হয়। যাই হোক, প্রচুর ভিড় লেগেছে, খোলা দোকান রয়েছে, খোলা মাঠ আছে এবং আপনারা দেখেন যে একদম দুই পাশেই কিন্তু মার্কেট রয়েছে। আমরা আজকে আপনাদের জন্য এই ভিডিওটি তৈরি করেছি, আপনারা অবশ্যই। কিতা বা, কাস্টমার আছইন নি বে, বালা? না, আমরা বাজার বান্দা। কেনে, ইতা আটিয়া আইও নি বা? মার্কেট নিয়ে এরা আটিয়া যায়গি। ও তো আটিয়া যায়গি। আটিয়া যায়গি কিতা কও? ইউজ করতাম না আমরা, আমরা ইউজ করতাম না। না, না, এরা বুঝাইয়া তুলো গাড়ি। ও তো গাড়ি না, ও না, মার্কেটে যাইরা, আইবা এরা ঘুরিয়া। হ্যাঁ। হো। ও ভাই, ঈদর বোনাস যেরা যেরা দিবার, অনো আইয়া দিলাইবা টুকুর বাজার না কিতা? আমি যাইতাম, ও সামনে যাইবায় নি? কোনা আর হবো? নোয়াগাঁও। নোয়াগাঁও? হয়। তুই কিতা ইনো আইলে? যাই হোক, আপনারা দেখেন যে টুকের বাজার অনেক বড় একটি বাজার এবং জমেছে বাজার। আর লাইটিং, রাস্তায় লাইটিংয়ের প্রয়োজন আছে। তারে বালা নি? এদিকে আরেকটি মার্কেট আছে, মানিক মার্কেট, মানিক মিয়া মার্কেট। এটা ভিতরে, কিন্তু কাস্টমার এখান থেকে কম দেখা যাচ্ছে। তো এটা নতুন মার্কেট হয়েছে। আমরা আজকে ছোট্ট একটি ভিডিও টুকের বাজার থেকে দিলাম। আমার এই এলাকার যারা আছেন প্রবাসে, আপনারা দেখে আনন্দিত হবেন। এবং খোলা মার্কেট বা খোলা অস্থায়ী দোকান, প্রচুর দোকান রয়েছে, সেগুলো কিন্তু আপনারা দেখছেন, অবশ্যই দেখবেন এবং আমাদের সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন। জমজমাট আর মাত্র বাকি মাত্র একদিন, আজকে চলে গেলে আগামীকাল এবং দিন আপনারা পাচ্ছেন। এই দিনে আর কালে আপনারা বাজার শেষ করতে হবে, আপনাদের সব কিছু সেরে ফেলতে হবে। সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের এই ভিডিওটি, আমরা আজকে শহর থেকে শহরের অবস্থান তুলে দেবো, আরও লাইভ দেবো, আপনারা আমাদের সাথে থাকবেন। আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, বাস্তব ভিডিওগুলো উপভোগ করবেন। আমরা সবসময় বাস্তব এবং সময় উপযোগী ভিডিও দিয়ে যাই। সিলেটের ইতিহাস, ঐতিহ্য এবং সৌন্দর্য নিয়ে কিন্তু আমরা কাজ করি, এটা আপনাদের অনেকেরই জানা আছে। আমরা আপনাদেরকে বলে দিলাম, আপনারা অবশ্যই আমাদের সাথে আসবেন। সময় উপযোগী ভিডিওগুলো পাওয়ার জন্য আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে রাখবেন, সহযোগিতা করবেন, পরামর্শ দিবেন। ধন্যবাদ আপনাদের সকলকে। নিরাপদে থাকুন, সুস্থ থাকুন। এবং আজকের সিলেটের অবস্থা, না, ছুটি গেছে, জ্যাম ছুটি গেছে। ওই যাও, আল্লাহ, আল্লাহ। আমরা আপনাদের কাছে এই ভিডিওটি উপস্থাপন করছি। আবির চাপ, ভালা আছইন নি? মার্কেটিং করি লিছইন নি? ও তো ওটাও আমার কাম। আপনে তাইলে আমার গায়ে দৌড়াই দিয়া ওলা কাম ওটা, আমারও ওটা। দাম খুব বেশি, তুমি যাও, একটু রাখছো না। আছইন তো বালা। আচ্ছা, তো যাই হোক, আমরা আপনাদের কাছে উপস্থাপন করছি আপনাদেরকে সিলেটের magazine YouTube channel থেকে এই ভিডিওগুলো দেখার জন্য। তো ঐতিহ্যবাহী টুকের বাজার, টুকের বাজারের এই দৃশ্যগুলো আমরা সরাসরি উপস্থাপন করছি আপনাদের কাছে। আপনারা দেশ বিদেশ থেকে যারা দেখবেন, অবশ্যই শেয়ার করবেন। সময় উপযোগী ভিডিওগুলো, এই ঈদের মুহূর্তের আগ মুহূর্তের ভিডিওটি আমরা আপনাদের কাছে তুলে দিলাম। অনো ঝামেলা থাকে বেশি, ওটা হলো কি একটা বড় প্রবলেম। আসলে টুকের বাজারের এই জায়গাটায় দিনে রাতে জ্যাম থাকে। এই যে দেখেন, এখনো জ্যাম আছে। ঈদ এবং ঈদের বাদে যে কোনো সময় কিন্তু, সব সময় কিন্তু একটা ভোগান্তিতে পড়তে হয় এই জায়গাতে। এই জায়গার বিষয়টা যেহেতু সিটি কর্পোরেশনের আওতায় চলে আসছে, আপনারা একটু দেখবেন এবং ট্রাফিক বিভাগের সুদৃষ্টি কামনা করছি। আপনারা যারা এই এলাকার আছেন, আপনারাও এখানে কমেন্ট করে জানাবেন। কিতা বা, ইনো জাম থাকে নি সব সময় না কিতা? শহর থাকি আরো বিজি অই গেছে লাগে, বিজি অই গেছে। তো যাই হোক, এই যে দেখেন, এভাবে সব সময় জ্যাম থাকে, বিশেষ করে সিএনজিগুলো এলোমেলোভাবে থাকার কারণে, রাস্তার দুই পাশে থাকার কারণে এই সমস্যাটা ঘটে। তা আমরা চাই, ট্রাফিক বিভাগ সিলেট এবং সিটি কর্পোরেশন, আপনারা উদ্যোগ নেবেন যাতে এই এলাকার জ্যাম থেকে মানুষ মুক্তি পায়, এই ভোগান্তি থেকে যাতে মানুষ বাঁচতে পারে, সেই বিষয়গুলো আপনারা অবশ্যই নজরে আনবেন। ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। আমরা এক নজরে টুকের বাজারের অবস্থান তুলে দিছি, আশা করি আপনাদের ভালো লেগেছে। অবশ্যই আমরা আপনাদের জন্য এই ভিডিওগুলো তৈরি করে থাকি। ধন্যবাদ আপনাদের সকলকে। কিতা খবর? ব্যবসা কিতা চলের তে? ইনো ব্যবসা কাস্টমার আইতা কিলা? তিন গান এখানে করলিছ। হ্যাঁ? হয়। ধন্যবাদ। হয়, হয়। তো টুকের বাজার যত সময় যাচ্ছে, বাজারটি অনেক বড় হচ্ছে, আপনারা দেখছেন, প্রচুর বড় হচ্ছে বাজার, এটা অস্বীকার করার কোনো সুযোগ নেই। কারণ ধীরে ধীরে সিটি কর্পোরেশনের আওতায় যখন এসেছে, এদিকে লাইটিং হবে, আলোকিত হবে সিলেটের এই রাতের অন্ধকারের রাস্তাঘাট। এটা হচ্ছে মাশাআল্লাহ ব্যাটারি হাউস, যেখানে চলছে আতর। ভাই সাহেব, আপনার আতর চলেনি? আতর চলের তো আপনার? আচ্ছা, আচ্ছা। আপনারা ভালো ভালো আতর নিতে চাইলে টুকের বাজার মসজিদের গেটের সামনে আসতে পারেন। এখানে টুপি আছে, আতর আছে, অনেক সুন্দর সুন্দর জিনিস আছে, সব ধরনের আতর পাওয়া যায় এখানে। দীর্ঘদিন থেকে ভাই এখানে ব্যবসা করেন। একদম টুকের বাজার, বাজার সংলগ্ন যে মসজিদ, এই মসজিদের সাথেই রয়েছে এবং মাশাআল্লাহ ব্যাটারি হাউস। এখানে আইপিএস এবং ব্যাটারি, নতুন পুরাতন ব্যাটারি, টায়ার সব কিছু পাওয়া যায়। তো এখানেই এসে আমরা আজকে শেষ করে নিলাম। আপনারা যে যেখানে আছেন সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন এবং সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন। টাইম নেই। এবার আইছেন আর।